లాకించు నీ స్వరము వినిపించు ప్రభువా నీ దాసుడా లాకించు ఉదయమునే లేచి నీ స్వరము వినుట నాకు ఎంతో మధురము దినమంతటి కొరకు నన్ను స్థిరపరచు నీ దివ్య వాక్యము ద్వారా ఉదయమునే లేచి నీ స్వరము వినుట నాకు ఎంతో మధురము దినమంతటి కొరకు నన్ను స్థిరపరచు నీ దివ్య వాక్యము ద్వారా నీ దివ్య వాక్యము ద్వారా నీ స్వరము వినిపించు ప్రభువా నీ దాసుడా లాకించు నీ స్వరము వినిపించు ప్రభువా నీ దాసుడా లాకించు నాతో మాట్లాడు స్పష్టముగా ప్రభువా నీ స్వరము నా కొరకే నీతో మనుషులతో నేను మర్యాద చెప్తున్నా, లేకపోతే వినిపించుకోపోతే గట్టి కొడితే నొప్పేస్తుంది. జాగ్రత్తగా ఉండండి. మేము ప్రార్థిస్తాం. నువ్వు ఎవరు చెప్పడానికి? చర్చిలో నాటడం తెలియదా? పాస్టర్ ఈయన పంపించండి పాస్టర్, ప్లీజ్ పాస్టర్. మనం జీసస్కి సన్నిధి ఆరాధన ఉండాలి పాస్టర్. దొంగని పంపించండి పాస్టర్. ఏదో పిచ్చి పిచ్చి మాటలు పాడు. సారీ, నువ్వు మాతో కలిసి ప్రార్థన చేస్తావా? ప్లీజ్ ప్రార్థన చేయి. దేవుడు నీ క్షమిస్తాడు. నీ గురించి నేను ప్రార్థన చేస్తా. దేవా, ఈయన దొంగని ఏం తప్పులు క్షమించాడో అవన్నీ తీసేయండి దేవా. ఈ దొంగని మంచి మార్చండి దేవా. జీసస్ నేమ్ ఆమేన్. నేను పాడతా, అట్లనే నువ్వు వెతకాల పాడు, ఓకేనా? Jesus loves me, this I know, for the Bible tells me so. Yes, Jesus loves me. Yes, Jesus loves me, for the Bible tells me so. Yes, Jesus loves me. Yes, Jesus loves me, for the Bible tells me so. వావ్, చాలా బాగా పాడారు. ఇప్పుడు దేవుడు నీ క్షమించాడు. ఏ మేడవకు, కళ్ళు ఆర్చుకో, హ్యాపీగా కూడా ఉండు. హలో పిల్లలు, ఈ స్క్రిప్ట్ చూసారు కదా? ఈ స్క్రిప్ట్ చూసి నేర్చుకున్నారు కదా? సబ్స్క్రైబ్ టు మై ఛానల్. ఇలాంటి వీడియోస్ ఎక్కువ వస్తాయి. సబ్స్క్రైబ్ చేయండి పిల్లలు. ఇంకా మీరు ప్రార్థిస్తూ ఉన్నది ఈ దొంగ ఎట్లా మాట్లాడాడు నిరీక్షణలోనే అట్లా మీరు ఏడవకూడదు, ఓకేనా? మీరు ఈయన దొంగ ఎట్లా ఇచ్చి బాధపడ్డాడో, కానీ ఇప్పుడు 1 minute మారిపోయాడు. అది దేవుడు పవర్ అంటే. నువ్వు అస్సలు సాతాను మాట వినకు. సాతాను మాట వింటే ఇట్లనే జరుగుతుంది. నువ్వు బ్యాడ్ థింగ్స్ అవన్నీ చేస్తావు. అందుకే సాతాను మాట వినకు, ఓకేనా? ఓకే పిల్లలు, బాయ్. ఇలాంటి వీడియోస్ ఎక్కువ వస్తాయి. సబ్స్క్రైబ్ టు మై ఛానల్. బాయ్.